코골이라는 게 이비인후과 질환이라고 생각하면 이비인후과에서 뭐 진단받고 치료받으시면 되고요. 수면이 뇌에서 시작을 했다고 생각하시는 분은 뇌 전문의한테 진단을 받고 치료를 하는 경우가 되겠죠. 근데 수면 장애 중에 코골이가 있지 않습니까? 근데 그 과거에는 코골이가 코에서 올려나기 때문에 이비인후과 질환으로 이제 생각을 하는 경우가 많았어요. 그렇지만 이제 코골이의 원인이 뇌, 코, 목젖, 혀, 기도, 폐기능, 그래서 신경과부터 내과까지도 전부 다 포함돼서 문제가 있을 때 코를 고는 거기 때문에 이 전반적인 뇌부터 심지어는 횡격막이나 폐활량까지 원인을 찾으려고 보면은 이비인후과적으로 국한돼서 보기에는 조금 더 소견이 확실치 않을 수 있죠. 그래서 제가 뭐 신경과하고 뇌를 보는 전문이라 뭐 이런 얘기를 하는 건 아니지만은 뇌신경 전문의가 수면 다운 검사, 뇌파 및 호흡, 그 다음에 횡격막까지 전부 다 포함해서 이 코를 고는 원인이 콘지, 목젖인지, 뇌에서 신호가 안 오는지, 아니면 폐에서 폐활량이 안 맞는지, 심지어는 부정맥이 있어도 코를 골거든요. 이 심박동수랑 호흡이랑 같이 연결돼서 하기 때문에 거꾸로 부정맥이 치료가 돼도 코를 안 골아요. 그래서 이 전신질환으로 우리가 파악을 하고 진단과 치료를 받는 게 훨씬 더 정확하다고 말씀드리고 싶고요. 그 다음에 치료를 하는 양압장치는 혀, 기도, 폐, 혀 위는 코하고 목젖은 수술이 편하지만 혀부터는 우리가 수술하기가 어렵기 때문에 이 양압장치를 쓰게 되는데, 양압장치도 코 고는 소리에 연동돼서 쓰는 게 자동양압기. 자동양압기는 특별히 뇌파를 붙이거나 심장을 붙이지 않고 그냥 쓰기만 하면 코 고는 소리에 따라서 연동이 되는데, 문제가 뭐냐면 중추성 보호흡이나 폐쇄성 보호흡이 길면 무호흡 환자도 코를 안 골아요. 이 자동양압기 쓸 때 미국 수면학회에서 봤을 때는 중추성 보호흡이 있거나 폐쇄성이나 중추성이 섞여 있는 환자들한테는 자동양압기를 권장하지 않고 위험을 오히려 경고를 하거든요. 이 단순 코골이만 치료해서 코 고는 소리에 연동되는 게 이비인후과적인 양압기 치료라면 이 모든 것을 파악을 해서 뇌랑 심장에 산소도 잘 가고 심박동수랑 호흡 자, 그 다음에 횡격막까지 맞춰서 정확하게 양압기 압력은 의사가 하룻밤 자면서 세팅을 해줘야겠죠. 이게 수동식 양압기입니다. 그래서 진정한 수면 전문의는 자동은 거의 믿질 않아요. 아직 위험하기 때문에 의사가 직접 보고 안전하게 수동으로 맞춰주는 게 진정한 전문의 가이드하에 양압기 치료를 받았다고 이해하시면 될 것 같습니다. 지금까지 신경과 전문의 한진규였습니다. 감사합니다.